네, 25년 5월 10일 일요일. 야, 산에 왔는데 참 깜짝 놀라겠습니다. 이 둥글레 자연산이 군락지가 이렇게 있네요. 야, 요건 뒀다가 가을에 딱 캐러 오면 좋을 것 같습니다. 여러분들도 산에 다니면서 이런 군락지를 만나면 뒀다가 캐고 또 일부 남겨두고 이렇게 해서 하면 좋겠죠. 계속 이게 보니까 계속 뻗어나갈 것 같네. 여기가 여기 습기가 많은 데인데 이거 이제 거름 성분이 많으니까 이렇게 잘 군락을 이루는 것 같습니다. 이게 비가 많이 오면 쓸어 내려갈 것 같기도 하고요. 그렇습니다. 네, 촬영을 마치겠습니다.